चन्द्रभागतरङ्गरङ्गा पाण्डुरङ्गा श्रीहरि त्रयम्बकेश्वर शरणु साई दारि चूपरनीदरी चन्द्रभागतरङ्गरङ्गा पाण्डुरङ्गा श्रीहरि त्रयम्बकेश्वर शरणु साई दारि चूपरनीदरी నింబవృక్షము కాకపోతిని బాలసాయికి శేషుగా రాయినైతే పొంగిపోదును సాయి ఆసనమవ్వగా నింబవృక్షము కాకపోతిని బాలసాయికి శేషుగా రాయినైతే పొంగిపోదును సాయి ఆసనమవ్వగా కఫనినైనా కాకపోతిని సాయి ధారణ చేయగా కఫనినైనా కాకపోతిని సాయి ధారణ చేయగా తిరుగలైనా కాకపోతిని సాయి హస్తము త్రిప్పగా चन्द्रभागतरङ्गरङ्गा पाण्डुरङ्गा श्रीहरि त्रयम्बकेश्वर शरणु साई दारि चूपरनीदरी సటకనైనా సంతసింతును సాయి చేతిలో నిండుగా చిమటనైనా కాకపోతిని సాయి కరమున హాయిగా సటకనైనా సంతసింతును సాయి చేతిలో నిండుగా చిమటనైనా కాకపోతిని సాయి కరమున హాయిగా చిలుమునైతే చిందులేద్దును సాయి నోటితో పీల్చగా చిలుమునైతే చిందులేద్దును సాయి నోటితో పీల్చగా డోలెనైనా కాకపోతిని సాయి భిక్ష
రక్షలో తోడుగా చంద్రభాగతరంగరంగ పాండురంగ శ్రీహరి త్రయంబకేశ్వర శరణు సాయి దారి చూపరని ఇటుక నవగా ఎదురు చూస్తిని సాయి శిరమును మోయగా పాదరక్షలు కాకపోతిని సాయి పదములు తొడుగగా ఇటుక నవగా ఎదురు చూస్తిని సాయి శిరమును మోయగా పాదరక్షలు కాకపోతిని సాయి పదములు తొడుగగా పూల మొక్కను కాకపోతిని సాయి పెంచిన తోటలో పూల మొక్కను కాకపోతిని సాయి పెంచిన తోటలో పుష్పమైతే పులకరింతును సాయినాథుని పూజలో చంద్రభాగతరంగరంగ పాండురంగ శ్రీహరి త్రయంబకేశ్వర శరణు సాయి దారి చూపరని పుణ్య సంపదేమో కలిగే మనకు భాగ్యము సాయినాథుని నామ చింతన చేయు మనసే దివ్యము పూర్వ పుణ్య సంపదేమో కలిగే మనకు భాగ్యము సాయినాథుని నామ చింతన చేయు మనసే దివ్యము షిరిడి క్షేత్ర దర్శనముతో భక్తి మార్గము సుగమము షిరిడి క్షేత్ర దర్శనముతో భక్తి మార్గము సుగమము సాయి చరణ స్పర్శతోనే సర్వ పాపము హరణము చంద్రభాగతరంగరంగ పాండురంగ శ్రీహరి త్రయంబకేశ్వర శరణు సాయి దారి చూప